హాయ్ ఫ్రెండ్స్! వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారు? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీ అందరూ కూడా బాగున్నారనైతే అనుకుంటున్నాను. ఈరోజు వీడియోలో ముఖ్యంగా మనకి ఈ మధ్య కాలంలో వచ్చే స్టాండ్ ఫ్యాన్‌లో చూసినట్లయితే ఎక్కువ కంప్లెయింట్ అనేవి మనకి యొక్క బటన్స్ గాని, లేదా ఈ యొక్క స్విచెస్ ప్రాబ్లమ్ అనేది రావడం జరుగుతుంది. అంటే మనకి కొన్ని మోడల్స్‌లో ప్రెస్సింగ్ టైప్ అనేది ఇవ్వడం జరుగుతుంది. కొన్ని మోడల్స్‌లో మనకి రొటేషన్ టైప్ అనేది ఇవ్వడం అయితే జరుగుతుంది ఫ్రెండ్స్. మీరు చూడొచ్చు ఇదొక ఎలక్ట్రాన్ కంపెనీ యొక్క స్టాండ్ ఫ్యాన్ అనమాట. అలాగే దీని యొక్క మోడల్ వచ్చి KN7916H అయితే ఇవ్వడం జరిగింది. ఈ యొక్క స్టాండ్ ఫ్యాన్‌లో మనకి రొటేషన్ స్విచ్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. అంటే పూర్తిగా ఇది ఫుల్ రొటేషన్ స్విచ్ అనమాట. దీంట్లో మనకి 0, 1, 2, 3 అదేవిధంగా మళ్ళీ 0, 1, 2, 3 అనేది ఇవ్వడం జరుగుతుంది. అంటే మనకి మళ్ళీ రివర్స్ అనేది తిప్పే అవకాశం లేకుండా పూర్తిగా మనం ఒకవైపు తిప్పి దీన్ని పూర్తిగా ఆపరేట్ చేసుకోవచ్చు. కానీ దీంట్లో అంటే ఈ యొక్క ఫ్యాన్‌లో వచ్చే కంప్లెయింట్ అనేది ఎక్కువగా ఈ యొక్క బటన్ అనేది మనకి మాటి మాటికి పాడైతే అవ్వడం జరుగుతుంది. అంటే మరీ స్మూత్‌గా ఇవ్వడం అయితే జరిగింది. అంటే మనకి ఎన్ని సార్లు మనం ఈ యొక్క బటన్ అనేది ఏసినప్పుడు కూడా మళ్ళీకి పాడయ్యే అవకాశం అయితే ఉంటుంది. దీనికోసం మనం ఒక చిన్న ఆల్టర్‌నేటివ్‌గా ఒక బటన్ అనేది అంటే ఒక స్విచ్ అనేది వేసుకున్నట్లయితే మనకి ఇలాంటి కంప్లెయింట్ మళ్ళీ రాకుండా రిపేర్ అయితే చేసుకోవచ్చు. మీరు చూడొచ్చు ఇదైతే కస్టమర్ పూర్తిగా మెల్ట్ అయితే అయిపోయిన తర్వాత పూర్తిగా ఎటువంటి నాబ్ అనేది లేకుండా మన దగ్గరికి తేవడం జరిగింది. ఇప్పుడు దీన్ని ఏ విధంగా మనం ఆల్టర్‌నేటివ్ అనే బటన్ అనేది వేసుకోవాలి. అదేవిధంగా మళ్ళీ ఈ యొక్క కంప్లెయింట్ అనేది రిపీట్ అవ్వకుండా ఏ విధంగా రిపేర్ చేసుకోవాలి ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్ వీడియోని పూర్తిగా చివరి వరకు చూడండి. అలాగే వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే ఇంతవరకు ఎవరైనా మన ఛానెల్‌ని సబ్స్క్రైబ్ అవ్వకపోయినా మొదటిసారిగా చూస్తున్నా తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇప్పుడు దీన్ని పూర్తిగా ఈ యొక్క స్టాండ్ నుండి ఓపెన్ చేసి ఈ యొక్క బటన్ అనేది ఏ విధంగా చేంజ్ చేసుకోవాలో చూద్దాం. చూడండి ఫ్రెండ్స్ ఈ యొక్క నట్ అనేది మనం ఓపెన్ చేసిన తర్వాత పూర్తిగా మనకి ఒక స్టాండ్ నుండి ఇది బయటికి రావడం అయితే జరిగింది. అదేవిధంగా ఈ యొక్క క్యాప్ అనేది ఓపెన్ చేయడానికి మనకి ఈ యొక్క బ్యాక్ సైడ్ 2 స్క్రూలు అనేవి ఇవ్వడం జరిగింది. ఈ యొక్క 2 స్క్రూలని మనం ఓపెన్ చేసినట్లయితే మనకి ఫ్రంట్ అంటే ఈ యొక్క స్విచ్ ఉండే ఫ్రంట్ కవర్ అనేది పూర్తిగా ఓపెన్ అయితే అవ్వడం జరుగుతుంది. ఇప్పుడు ముందుగా ఈ యొక్క 2 స్క్రూలని ఓపెన్ చేసిన తర్వాత దీన్ని ఏ విధంగా చేంజ్ చేసుకోవాలనేది చూద్దాం. మీరు చూడొచ్చు ఫ్రెండ్స్ ఆల్రెడీ నేనైతే ఓపెన్ చేయడం జరిగింది. మీరు చూడొచ్చు దీంట్లో మొత్తం కలిపి మనకి 5 కలర్ వైర్స్ అనేవి ఇక్కడ మనం గమనించవచ్చు. దీంట్లో మనకి బ్రౌన్, అదేవిధంగా రెడ్, వైట్, బ్లాక్ దాంతో పాటు బ్లూ వైర్స్ అనేవి మీరు గమనించవచ్చు. దీంట్లో మనకి బ్రౌన్ అనేది మెయిన్ స్విచ్‌కైతే కలపడం జరిగింది. అలాగే ఈ యొక్క బ్లూ అనేది మెయిన్ కామన్ అనమాట. అంటే మనకి సప్లై నుండి ఇన్‌పుట్ డైరెక్ట్‌గా కాయిల్‌కి వెళ్ళిపోవడం జరుగుతుంది. అంటే కామన్‌గా అంటే న్యూట్రల్ అనేది మీరు చూడొచ్చు. దానిపై స్టిక్కర్ కూడా మనం గమనించవచ్చు ఫ్రెండ్స్. అదేవిధంగా ఈ యొక్క బ్రౌన్ వైర్ అనేది మెయిన్ పవర్ సప్లై నుండి స్విచ్‌కైతే కలపడం జరిగింది. మిగతా ఈ యొక్క రెడ్, వైట్, బ్లాక్ అనేవి పూర్తిగా 3 స్టెప్స్‌గా మనకి పనిచేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. దీంట్లో రెడ్ అనేది పూర్తిగా మనకి స్టెప్ 1గా పనిచేయడం జరుగుతుంది. అదేవిధంగా వైట్ అనేది స్టెప్ 2 అదే బ్లాక్ అనేది ఫుల్ స్పీడ్ అంటే స్టెప్ 3గా మనకి పనిచేయడం అయితే జరుగుతుంది. మీరు చూడొచ్చు మనకి బ్రౌన్ అనేది ఈ యొక్క మెయిన్ స్విచ్‌లో కామన్‌గా కలపడం జరిగింది. అది కూడా మీరు చూసినట్లయితే స్విచ్ అనేది పూర్తిగా మెల్ట్ అయితే అవ్వడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క స్విచ్ అనేది కొన్నిసార్లు మనకి అందుబాటులో లేకపోవచ్చు. అందుకోసం ఈ యొక్క ఆల్టర్‌నేటివ్ అనేది మనం చేసుకున్నట్లయితే మళ్ళీ కంప్లెయింట్ అనేది రాకుండా మనం రిపేర్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు ఒకసారి మెయిన్ ఈ యొక్క ఫ్యాన్ అనేది కరెక్ట్‌గా ఉందా? లేదా? అనేది ఒకసారి చెక్ చేసి చూద్దాం. మీరు చూడొచ్చు ఆల్రెడీ నేనైతే పవర్ అనేది ఇవ్వడం జరిగింది. ఇప్పుడు ఒకసారి మెయిన్ ఈ యొక్క లైన్‌కు ఒకసారి ఈ యొక్క రెడ్ వైర్ అనేది టచ్ చేసి చూద్దాం. మీరు చూడొచ్చు ఈ విధంగా టచ్ చేసినప్పుడు మనకి ఫ్యాన్ అయితే తిరగడం జరుగుతుంది ఫ్రెండ్స్. అంటే మనకి ఫ్యాన్‌లో ఎటువంటి ప్రాబ్లమ్ అయితే లేదు. కానీ ఈ యొక్క స్విచ్ అనేది పూర్తిగా కార్బన్ అనేది పట్టడం వల్ల మెల్ట్ అయితే అవ్వడం జరిగింది. ఈ యొక్క స్విచ్ అనేది కూడా కొన్నిసార్లు అందుబాటులో లేకపోవచ్చు ఫ్రెండ్స్. దానికోసం మనం సింపుల్‌గా ఈ యొక్క ఆల్టర్‌నేటివ్ బటన్ అనేది బిగించుకున్నట్లయితే మళ్ళీ ఎలాంటి కంప్లెయింట్ అనేది మనకి రాకుండా రిపేర్ అయితే చేసుకోవచ్చు. ఇప్పుడు ఒకసారి ఈ యొక్క స్విచ్ అనేది పూర్తిగా ఓపెన్ చేసి బయటికైతే తీద్దాం. చూడండి ఫ్రెండ్స్ ఇప్పుడైతే నేను పూర్తిగా స్విచ్ అనేది ఈ యొక్క 2 స్క్రూలు ఓపెన్ చేసిన తర్వాత మనకి పూర్తిగా స్విచ్ అనేది బయటికి రావడం జరిగింది. దీని ప్లేస్‌లో మనం ఆల్టర్‌నేటివ్‌గా కూలర్ ఫ్యాన్ అంటే టవర్ ఫ్యాన్ స్విచ్ గాని లేదా కొన్నిసార్లు ఈ యొక్క సీలింగ్ ఫ్యాన్ స్విచ్ అనేది కూడా మనం బిగించుకోవచ్చు. కాకపోతే దీంట్లో మనకి పూర్తిగా 3 స్టెప్స్ అనేవి ఇవ్వడం జరిగింది కాబట్టి మనం ఖచ్చితంగా స్టెప్ స్విచ్ అనేది మార్చుకోవాల్సయితే ఉంటుంది. దీనికోసం నేనైతే సింపుల్‌గా ఒక మిక్సీ స్విచ్ అనేది అంటే మిక్సీ రోటర్ స్విచ్ అనేది తీసుకోవడం జరిగింది. దీంట్లో మనకి పూర్తిగా 3 స్టెప్స్ అనేవి అవసరమైతే ఉంటుంది ఫ్రెండ్స్. ఈ విధంగా 3 స్టెప్స్ అనేవి మనకు లేనప్పుడు అంటే డైరెక్ట్‌గా ఉన్నటప్పుడు మనం ఈజీగా ఒక సీలింగ్ ఫ్యాన్ రెగ్యులేటర్ అనేది వేసుకుంటే సరిపోతుంది. కానీ దీంట్లో మనకి వైండింగ్ నుండి పూర్తిగా 3 స్టెప్స్ అనేది ఇవ్వడం జరిగింది. దీనికోసం మనం సింపుల్‌గా ఒక మిక్సీ స్విచ్ అనేది
అనేది బిగించుకున్నట్టయితే మళ్ళీ మనకి ఎలాంటి కంప్లెయింట్ అనేది రాకుండా మనం దీన్ని రిపేర్ అయితే చేసుకోవచ్చు. మీరు చూడొచ్చు ఫ్రెండ్స్ ఈ విధంగా నేను మిక్సీ రొటేటింగ్ స్విచ్ అనేది తీసుకోవడం జరిగింది. దాంతో పాటు అలాగే 2 వాషర్స్ కూడా తీసుకోవడం జరిగింది ఫ్రెండ్స్. ఎందుకంటే మనకి ఈ యొక్క క్యాప్‌లో కాస్త పెద్ద హోల్ అనేది ఇవ్వడం జరిగింది. దాంతో పాటు దానికి సరిపడా నాబ్ అనేది ఒకటి తీసుకోవడం జరిగింది. మీరు చూడొచ్చు మనకి ఇది కూడా మిక్సీ రోటర్ స్విచ్ యొక్క నాబే తీసుకోవడం జరిగింది ఫ్రెండ్స్. ఇదైతే మనకి కరెక్ట్‌గా ఈ యొక్క గాడిలో సిట్టింగ్ అయితే అవ్వడం జరుగుతుంది. ఇప్పుడు వీటి యొక్క కనెక్షన్స్‌ని ఏ విధంగా మనం కలుపుకోవాలనేది చూద్దాం. మనకి పూర్తిగా ఫ్యాన్‌లో 3 స్టెప్స్ అనేది ఇవ్వడం జరిగింది. అదేవిధంగా ఈ యొక్క మిక్సీ స్విచ్‌లో కూడా పూర్తిగా 3 స్టెప్స్ అనేవి ఇవ్వడం జరిగింది ఫ్రెండ్స్. మీరు చూసినట్లయితే ఈ యొక్క రెడ్ అనేది పూర్తిగా మనకి స్టెప్ 1 అంటే పూర్తిగా స్లోలో పనిచేయడం జరుగుతుంది. అదేవిధంగా వైట్ అనేది పూర్తిగా మీడియంగా పనిచేయడం జరుగుతుంది. బ్లాక్ అనేది ఫుల్ స్పీడ్‌తో పనిచేయడం జరుగుతుంది. ఈ యొక్క బ్రౌన్ అనేది పూర్తిగా మనకి పవర్ కేబుల్ నుండి వచ్చిన కామన్ అనమాట. ఈ యొక్క స్విచ్‌లో కూడా పూర్తిగా మనం చూసినట్లయితే మొత్తం కలిపి 5 పోల్‌లనేవి ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. దీంట్లో మనకి ఒకటి కామన్ అదేవిధంగా 3 స్టెప్స్ అనేవి ఇవ్వడం జరుగుతుంది. మిగతాది మనకి విప్ అనమాట. అంటే మనకి దాంతో ఎటువంటి పనైతే లేదు ఫ్రెండ్స్. అదేవిధంగా దీన్ని ఓపెన్ చేసిన తర్వాత ఒకసారి దీని యొక్క కనెక్షన్ అనేవి మీరు చూడొచ్చు. దీంట్లో 1, 2, 3 అదేవిధంగా విప్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. అయితే మనకి ఈ యొక్క జీరోతో ఎటువంటి పని లేదు. మనకి ఈ యొక్క సెంటర్ పాయింట్ అనేది పూర్తిగా కామన్ అయితే కలుపుకోవాల్సయితే ఉంటుంది. ఇప్పుడు ఈ యొక్క స్విచ్‌ని ఏ విధంగా మనం ఈ యొక్క ఫ్రేమ్‌లో సెట్టింగ్ చేసుకోవాలో చూద్దాం ఫ్రెండ్స్. మనకి ఈ యొక్క స్విచ్‌కు 2 వైపులా 2 పోల్స్ అనేవి ఇవ్వడం జరుగుతుంది. ఈ యొక్క పోల్స్‌ని మనం కరెక్ట్‌గా సీటింగ్ అయ్యేటట్టయితే చూసుకొని మనం కాస్త కట్ చేయవలసయితే ఉంటుంది. మీరు చూడొచ్చు. మనం ఈ విధంగా 2 వైపులా కాస్త షోల్డర్ మిషన్‌తో గాని లేదా చిన్న బ్లేడ్ సహాయంతో కట్ చేసుకున్నట్లయితే సరిపోతుంది ఫ్రెండ్స్. మీరు చూడొచ్చు ఈ విధంగా 2 పాయింట్స్ కూడా మనకి కరెక్ట్‌గా ఈ యొక్క గాడిలో ఉండేటట్టు మనం కట్ చేసుకున్నట్లయితే మనం ఎంత స్విచ్‌పై ప్రెషర్ పెట్టినప్పుడు కూడా మనకి స్విచ్ అనేది రొటేషన్ అవ్వకుండా మనకి కరెక్ట్‌గా ఫిట్ అయితే అవ్వడం జరుగుతుంది. అంతేకాకుండా మనకి ఈ యొక్క బ్యాక్ సైడ్ అనేది కూడా చూసినట్లయితే ఫ్యాన్‌లో కూడా మనకి ఎక్కువగా ప్లేస్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. అందువల్ల మనం ఈజీగా ఈ యొక్క బటన్ అనేది ఈ యొక్క ఫ్యాన్‌కు సిట్టింగ్ అయితే చేసుకోవచ్చు. అదేవిధంగా ఈ యొక్క స్విచ్ అనేది బిగించేటప్పుడు మనకి పాయింట్ అనేది కరెక్ట్‌గా సిట్టింగ్ అయ్యేటట్టు చూసుకోవాల్సయితే ఉంటుంది. చూడొచ్చు మనకి కింద వైపు పూర్తిగా నాబ్ అనేది పెట్టిన వెంటనే మనకి నంబర్ 0తో స్టార్టింగ్ అనేది అవ్వడం జరుగుతుంది. ఇప్పుడు వీటి యొక్క కనెక్షన్ అనేవి పూర్తిగా షోల్డరింగ్ అనేది చేసిన తర్వాత స్విచ్ అనేది ఏ విధంగా బిగించుకోవాలో చూద్దాం. చూడండి ఫ్రెండ్స్ వీటి యొక్క కనెక్షన్స్ అనేవి ఏ విధంగా కలపడం జరిగిందో మీరు గమనించవచ్చు. పూర్తిగా మనకి ఈ బ్రౌన్ వైర్ అనేది పూర్తిగా మనకి కామన్‌గా తీసుకోవడం జరిగింది. అదేవిధంగా రెడ్ అనేది స్టెప్ 1 అదేవిధంగా వైట్ అనేది స్టెప్ 2 బ్లాక్ అనేది ఫుల్ స్పీడ్ అండ్ స్టెప్ 3గా కలపడం జరిగింది. అలాగే మనకి యొక్క స్విచ్ కూడా పూర్తిగా వాషర్‌లు అనేవి పెట్టి పూర్తిగా టైట్ అనేది చేసుకోవడం జరిగింది. ఇప్పుడు పూర్తిగా దీన్ని యొక్క బాడీలో దీన్ని సిట్టింగ్ చేసి ఒకసారి దీన్ని చెక్ చేసైతే చూద్దాం. మీరు చూడొచ్చు పూర్తిగా ఈ యొక్క బాడీలో మనకి ఈ యొక్క స్విచ్ అనేది సిట్టింగ్ అయితే అవ్వడం జరిగింది. అదేవిధంగా దానిపై నాబ్ అనేది కూడా మీరు చూడొచ్చు. మనకి పర్ఫెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి దీన్ని టెస్ట్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్ ఇప్పుడు పవర్ అనేది ఆన్ చేయడం జరిగింది. అలాగే మనకి యొక్క స్విచ్ అనేది ఆన్ చేసి చూద్దాం. మీరు చూడొచ్చు మనకి ఇప్పుడు పూర్తిగా ఫ్యాన్ అనేది ఫుల్ స్పీడ్ అదే నార్మల్ అదేవిధంగా స్లో మొత్తం కలిపి మనకి 3 స్టెప్స్ అనేవి పర్ఫెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. ఈ యొక్క స్విచ్ అనేది మనకి ఎంత హెవీగా యూజ్ చేసినప్పటికి ఎటువంటి ప్రాబ్లమ్ లేకుండా ఫ్యాన్ అయితే మనకి పనిచేయడం జరుగుతుంది ఫ్రెండ్స్. అదే విధంగా మనం ఎంత హార్డ్‌గా దీన్ని యూజ్ చేసినప్పుడు కూడా మనకి ఎటువంటి ప్రాబ్లమ్ లేకుండా చక్కగా ఇది పనిచేయడం అయితే జరుగుతుంది. ఈ వీడియో ద్వారా కాస్త ఇన్ఫర్మేషన్ అనేది మీకు అందిందైతే అనుకుంటున్నాను ఫ్రెండ్స్. అందినట్లయితే ఖచ్చితంగా వీడియోకి లైక్ చేయండి. అలాగే ఇంతవరకు ఎవరైనా మన ఛానెల్‌ని సబ్స్క్రైబ్ చేయకపోయినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్.